자, 여러분 안녕하세요. 욱TV의 욱입니다. 자, 오늘 탭볼 챌린지 3일차 이어졌습니다. 바로 시작해보죠. 자, 갑니다. 자, 3개, 양손 3개 먼저. 하나, 둘, 셋. 됐죠? 와, 씨. 성공했어. 오케이. 자, 그 다음에 한 손. 자, 이거 왼손 먼저 할게. 아니, 어제 왼손 했는데 너무 힘들어서 이번에 오른손 먼저 가보겠습니다. 쉽지 않아요. 이게 한 손은 양손보다 좀 어렵습니다. 다시 천천히 집중하고. 자, 하나, 둘, 셋. 오케이. 솔직히 어거지? 오케이. 다시 할게. 다시. 하나, 둘, 셋. 네, 성공했어요. 오케이. 자, 그 다음에 똑같이 왼손, 오른손 3개 했으니까 왼손. 둘, 실패. 다시. 하나, 둘, 셋. 다시. 이거 솔직히 아쉬웠어요, 그죠? 예. 둘, 셋. 이거 아닌데. 다시. 자, 할 때까지 할 수 있습니다. 자, 갑니다. 하나, 둘. 이게 하나가 아쉽네요, 그죠 여러분? 예, 좋아요. 다시 하나, 둘, 셋. 이거 하나가 다시 한번 마지막 하나, 다시 하나, 둘. 쉬워. 내가 쫄지 않겠습니다. 예, 그대로 읽겠습니다. 가볼게요. 하나, 둘, 셋. 오케이, 성공. 좋습니다. 자, 3일차까지 봐주신 여러분들 감사드리고, 자, 내일 4일차입니다. 이게 생각보다 시간이 금방 가요. 근데 중요한 건 실력은 별로 안 느는 것 같아요. 하지만 이제 10개 이후부터는 아마 조금 빡세지 않을까 싶습니다. 그래도 여러분들 많은 응원 부탁드리고, 응원 댓글 또 뭐 다음 챌린지 한번 지켜봐 주시면 감사하겠습니다. 구독과 좋아요 그리고 댓글에 알람 설정까지 부탁드리겠습니다. 네, 빠이빠이.